빨리 갈게요. 무효가 안 되면 다른 영화를 일본에서는 일단 내가 프랑스 사람인데 비싼 주인이 르노야. 그러니까 르노에서 이제 아예 비싼에 합병을 시켜버리려고 그런 식으로 이제 다가 그거를 막으려고 얘를 잡아. 아니 근데 그 회사에 프랑스 사람이 있다는 얘기는 모르겠어. 걔가 얘기하는 거야. 그래서 그러니까 다 얘네가 다 해봤죠. 왜 그래? 다음에 낼 거야. 지나간 자리에는 멸치가
其實都唔會嘅，因為其實我客咧就太犀利嘅，之後我哋 stay behind 嘅人，咁所以咁同埋我哋嗰個 building 咧，即係我哋個酒店咧係有好多其他嘅 artist 啊，佢話一齊嘅，咁我哋係都係呢嘅。
아,
紅㗎嘛？呢個係啊，紅㗎嘛？佢9日咋？係啊，佢高啦。其實而家就家姐，係佢翻，但係嗰度而家就我係都唔知嘅，咁我問下而家我。
我的有